บรรยากาศในช่วงหน้าฝน น้ำเริ่มหลายแล้วพี่น้อง น้ำเริ่มไหลลงสู่แหล่งเก็บน้ำ พี้เรือน้อยลอยลำ ลอยอยู่เทิงลอตาฝั่งแล้วล่ะพี่น้อง เมื่อคราวก่อนเนาะ ในช่วงหน้าแล้ง น้ำบ่หลายปานนี้เด้อพี่น้อง เอ้ย ธรรมชาติสวยๆ งามๆ นกเจิดเซินพุ้นน่ะ เอ้ย สวยงาม สวยงาม เอาธรรมชาติมาฝากเด้อพี่น้องเด้อ นี่แหละความสวยความงามของธรรมชาติอยู่ตามลำน้ำ ออนซอนตะนกบินแล้วผู้ข้าก็เลย เอ้ย พุ้นน่ะ เจิดเซินอยู่พุ้นพี่น้อง อ่ะ ให้เบิ่งส่ำนี้ล่ะเด้อ ธรรมชาติความสวยความงาม สายน้ำลำธาร แล้วก็มีฮ้านสะดุ้ง มีเรือน้อยจอดอยู่นำพร้อม ความสวยความงามของทริปนี้กันครับ